নির্বাচনর চেয়ারম্যান পদপ্রার্থী তাজুল ইসলাম তাজর আনারস মার্কার সমর্থনে বিশাল মোটর শোটা। এখন হাজার হাজার মানুষর অংশগ্রহণে তাজুল ইসলাম তাজর বিশাল মোটর শোডাউন অনুষ্ঠিত। শত শত মোটর সাইকেল এবং গাড়ির বহর লইয়া মৌলভীবাজার থাকি শেরপুর এবং শেরপুর থাকি মৌলভীবাজার প্রদক্ষিণ করা অইবো। ইতিমধ্যে আপনারা দেখরা যে হাজার হাজার মানুষ অংশ নিছইন তাজুল ইসলাম তাজের এই মোটর শোডাউনো। মৌলভীবাজার সদর উপজেলা নির্বাচন আগামী 21 মে অনুষ্ঠিত অইবো, দ্বিতীয় ধাপে মৌলভীবাজার সদর উপজেলা নির্বাচন, যেখানো তাজুল ইসলাম তাজর প্রার্থিতার একটু জটিলতা দেখা দেওয়ার কারণে মৌলভীবাজার নির্বাচন কমিশন তনে স্থগিত করা অইছে এবং আজকে হাইকোর্টর আপিল ডিভিশনো জানাইতে অইছে যে তাজুল ইসলাম তাজর মনোনয়ন আর কুনু আইনি জটিলতা নাই, কুনু বাধা নাই। তাজুল ইসলাম তাজে মনোনয়নপত্র ফিরিয়ে দেওয়া অইছে এবং তাজুল ইসলাম তাজর প্রচারণা শুরু অইছে। এই খবরটা যখন সময় ছড়াইছে, তাজুল ইসলাম তাজর মনোনয়ন পুনর্বহাল রইছে, তাইন ফিরিয়া পাইছইন হাইকোর্টর আদেশের সাথে সাথে কিন্তু সাধারণ মানুষর একটা ঢল নামছে তাজুল ইসলাম তাজর বাড়ি জগন্নাথপুর। তো তাজুল ইসলাম তাজর নিজ বাড়িত হাজার হাজার মানুষ, সেখান থেকে মূলত এই শোডাউন শুরু অইছে, মোটর শোডাউন। মৌলভীবাজার থাকি শেরপুর প্রদক্ষিণ করা অইবো, করিয়া আবার মৌলভীবাজার আইয়া শোডাউন শেষ অইবো। আপনারা দেখতে পাররা শত শত গাড়ি এবং মোটরসাইকেল। এখন আমরা আছি শেরপুরর পথে কাজির বাজার করিয়া আমরা আদমপুর বাজারর কাছাকাছি আছি। ইনশাল্লাহ আমরা আপনারারে পুরোটা দেখানির চেষ্টা করমু, লগে থাকউক্কা। আর মৌলভীবাজারি ভাইয়াইন অকল যারা আছইন, তাজুল ইসলাম তাজর আনারস মার্কার সমর্থক যারা আছইন, অবশ্যই লাইভটা শেয়ার করি দিবা, শেয়ার করি সবরে দেখার সুযোগ করি দিবা। আমরা ঠিক সামনেই কিন্তু তাজুল ইসলাম তাজ আছইন এবং তাজুল ইসলাম তাজরে স্বাগত জানানির লাগি প্রতিটা বাজারে বাজারে রাস্তার দুই পাশে কিন্তু শত শত মানুষ অবস্থান নেইরা এবং তাজুল ইসলাম তাজর আত নাড়াইয়া তারা স্বাগতম জানাইরা। মানুষর আশা প্রত্যাশার একটা প্রতিফলন ঘটছে। আগামী 21 তারিখ মানুষর ভোট দেওয়ার একটা সুযোগ তৈরি অইছে। আগামী 21 তারিখ মৌলভীবাজার সদর উপজেলা পরিষদর নির্বাচন অনুষ্ঠিত অইবো, যেখানো তাজুল ইসলাম তাজ আনারস মার্কা প্রতীক নিয়া প্রতিদ্বন্দ্বিতা করবা এবং তান লগে প্রতিদ্বন্দ্বী আছইন বর্তমান উপজেলা চেয়ারম্যান কামাল হোসেন, যান মার্কা অইছে মোটরসাইকেল। মোটরসাইকেল এবং আনারস নিয়া দুইজন চেয়ারম্যান প্রার্থী প্রতিদ্বন্দ্বিতা করবা। আগামী 21 মে নির্বাচন অনুষ্ঠিত অইবো। তাজুল ইসলাম, গত 2 তারিখ মার্কা প্রতীক বরাদ্দ করা অইছে। 2 তারিখ ধরে প্রচারণা চললেও তাজুল ইসলাম তাজর মনোনয়নর একটু জটিলতা থাকার কারণে কিন্তু তাজুল ইসলাম তাজর মনোনয়ন স্থগিত করা অইছিল এবং হাইকোর্টর আপিল ডিভিশনো আজকে আনারস, আনারস! রায়র মাধ্যমে তাজুল ইসলাম তাজর প্রার্থিতা বৈধতা পাইল এবং আর কুনু আইনি জটিলতা রইল না। আইজ তনে তাজুল ইসলাম তাজর প্রচারণা শুরু এবং হাইকোর্ট তনে নির্দেশ প্রদান করা অইছে, রুল জারি করা অইছে যে যত দ্রুত সম্ভব তাজুল ইসলাম তাজর প্রতীক যাতে বরাদ্দ করা হয় এবং নির্বাচনর যাতে তাইন অংশ নিতা পারইন, তান প্রচারণা যাতে শুরু করতা পারইন, এর লাগি নির্দেশ প্রদান করা অইছে। ইতিমধ্যে কিন্তু 7 দিন অতিবাহিত অইগেছে, প্রতীক বরাদ্দর 7 দিন অতিবাহিত অইছে আজকে। তাই যত দ্রুত সম্ভব তাজুল ইসলাম তাজর প্রতীক নিয়া প্রচারণা শুরু হোক। আজকে যখন সময় এটা প্রকাশ হওয়ার সাথে সাথে কিন্তু মানুষর মাঝে একটা বাঁধ ভাঙা উল্লাস, মানুষ, হাজার হাজার মানুষ তাজুল ইসলাম তাজর নিজ বাড়ি জগন্নাথপুর গিয়া অবস্থান নিছেন এবং সেখান থেকে তাদের যতটুকু দেখা যায় ক্যামেরার ধারণ ক্ষমতার বাইরে কিন্তু এই যে গাড়ি এবং সাইকেলর অবস্থান। পয়সা না, পয়সা না, পয়সা না। আমরা শেরপুরর মধ্যে আছি। প্রচুর মানুষ। আনারস, আনারস! জি, আমিনুর চৌধুরী ভাই, সিলেটি অনলাইন লাইভ চলে। আসসালামু আলাইকুম, আমি আমিনুর চৌধুরী ভাই, আমরা সিলেটি অনলাইনের সম্মানিত চেয়ারম্যান আমিনুর চৌধুরী ভাই আমরার লগে যুক্ত অইছইন এবং এই মুহূর্তে কিন্তু সিলেটি অনলাইন সহ ভাই আমরার লগে যুক্ত আছইন। সবাইরে স্বাগতম জানাইলাম সিলেটি চ্যানেল, সিলেটি অনলাইন থাকি। ইনশাল্লাহ সবে যারা আমরার লগে যুক্ত অইছইন, আপনারা লাইভটা শেয়ার করি দিবা। মৌলভীবাজারে যারা আছইন, তাজুল ইসলাম তাজর সমর্থক যারা আছইন, আনারস মার্কার সমর্থক যারা আছইন, আপনারা আপনার টাইমলাইনে রাখবা। আপনার বন্ধু বান্ধব তাজুল ইসলাম তাজর সমর্থক অকলরে দেখার সুযোগ করিয়া দিবা। এমনি আমিনুর চৌধুরী ভাই, যে ভাই দোয়া করবা ইনশাল্লাহ। আর তাজুল ইসলাম তাজ, গরিবর পুত্র তাজুল ইসলাম তাজ, এটার প্রমাণ আজকে মিলছে। তাজুল ইসলাম তাজর মনোনয়ন বৈধতা পাওয়ার সাথে সাথে চতুর্দিকে ছড়াই গেছে এবং মানুষের একটা গণজোয়ার তৈরি হয়েছে। মানুষের মাঝে বাদ ভাঙা একটা উচ্ছ্বাস, নির্বাচনের যে একটা আমেজ, এটা কিন্তু আজকে তাজুল ইসলাম তাজর মনোনয়ন পাওয়ার পরে বোঝা যায়। এবং আগামী 21 মে, 21 মে নির্বাচন অনুষ্ঠিত হইব ইনশাআল্লাহ, মৌলভীবাজার সদর উপজেলা নির্বাচন। আমরা এখন শেরপুরের পথে আছি, মৌলভীবাজার থেকে শেরপুরের পথে তাজুল ইসলাম তাজর motor show down নিয়া। আমরা ঠিক সামনের গাড়ি, সামনের গাড়িটা কিন্তু তাজুল ইসলাম তাজ আছইন এবং তাজুল ইসলাম তাজরে স্বাগত জানানির লাগি রাস্তার দুই পাশে মানুষ, বিভিন্ন বাজার অকলো যাওয়ার পরে দেখলাম যে শত শত মানুষ আইয়া তাজুল ইসলাম তাজরে হাত নাড়াইয়া স্বাগতম জানাইরা এবং তান হাত নাড়ানোর জবাব দিরা। যে ভাই, ইনশাল্লাহ, তো অবশ্যই আছি আর দোয়া করবা, দোয়া করবা, আনারস। হেফাজত করতা আমরারে, সহি সালামতে যাতে শেষ করিয়া যাইতাম পারি সব। আল্লাহ দোয়া করবা, ওখানে হাজার হাজার মানুষ ভাই। এমনি আমি সিলেটি অনলাইনের সম্মানিত চেয়ারম্যান এবং সিলেটি চ্যানেলের সম্মানিত অ্যাডমিন ভাই, দেখলানি হাজার হাজার মানুষ, কিন্তু অনেক গাড়ি, শত শত গাড়ি আছে। আর আগেদি এই যে মোটর সাইকেলগুলা দেখা যার, এগুলা কিন্তু কিচ্ছু না। এর আগে আরো শত শত সাইকেল আছে, যেগুলা অনেকটা সামনে আগুয়াই গেছে। আমরা যদি একটু দেখাই, এই সামনে দেখা যার কিছুটা, কিছু একটা অংশ দেখা যার যে মোটর সাইকেলর যে অংশগুলা। অনেক সাইকেল কিন্তু পিছনে রইছে, কয়েক শত সাইকেল সামনে আছে এবং অনেক সাইকেল পিছনে পড়ে গেছে, যারা যেহেতু দীর্ঘ দীর্ঘ একটা লাইন, এর কারণে অনেক সাইকেল পিছনে পড়ে গেছে। সাইকেলের তিন চারটা গ্রুপ হয়ে গেছে, সামনে কয়েকশো সাইকেল আছে এবং পিছনে কিন্তু অনেক সাইকেল আমরা দেখলাম। আর গাড়ির বহর আপনারা হয়তো শেষ আমি দেখাইতাম পারতাম না, মানে এখনো অনেক লম্বা, কিন্তু এখনো এই যে আমরা এই টার্নিংটা পার হয়ে গেছিলাম, এখান পর্যন্ত আমি দেখাইতাম পারতাম, এর পিছনে আর দেখানো তো সম্ভব না। শত শত গাড়ি। এই তাজুল ইসলাম তাজর সমর্থক যারা আছেন, আপনারা লাইভটা শেয়ার করবা, আপনারা টাইমলাইনে রাখবা। তাজুল ইসলাম তাজর সমর্থক। অনেকে কিন্তু মিস কররা আজকের এই শোডাউন, যারা হয়তো জানছইন, যারা জানছইন তারাই কিন্তু ছুটি আইছইন। মানুষের একটা ঢল নামছে, সাধারণ মানুষের। সাইকেলের লাইন দেখাই। দেখো, আমরা সামনে দিয়েও কিন্তু সর্বোচ্চ আমি আপনারারে শেষ সামনা পিছ কোনোটাই দেখানি সম্ভব না, কারণ হইলো এই দেখো লাইট দেখা যায়, সাইকেলর লাইট দেখা যায় যে এই যে সাইকেলর সামনের যে সাইকেলগুলা বহর যেটা আছে, সামনের সাইকেলর বহর এটা। এবং আমরা ঠিক সামনেই কিন্তু তাজুল ইসলাম তাজ তান সাতকুলা জিপো অবস্থান নিছেন তাজুল ইসলাম তাজ। সাধারণ মানুষ অধীর আগ্রহে তাজুল ইসলাম তাজর অপেক্ষায়, প্রতীক্ষায় মানুষ আছলা, যার কারণে আজকে দেখা করার সবর লগে। কারণ মানুষ অপেক্ষা, দীর্ঘ একটা অপেক্ষা, মানুষর মাঝে একটা ইয়া তৈরি অইছে যে নির্বাচন হয়তো, নির্বাচনে এবার মানষে ভোট দেওয়ার সুযোগ পাইতা নায়, বা তারার মনোনীত যে প্রার্থী ভোট দিতা পারতা নায়। ইনশাল্লাহ আজকে মানুষর আশা আকাঙ্ক্ষার প্রতিফলন ঘটছে বাংলাদেশ হাইকোর্টর আপিল বিভাগর রায়ের মাধ্যমে। আপনারা এখন যদি দেখাই, সুজা অনেক দূর কিন্তু দেখা যাইব, অনেক জায়গা দেখা যাইব। এরপরেও শেষ মাথা আপনারারে দেখানি সম্ভব নায়। প্রচুর মানুষ, প্রচুর মানুষ। কিন্তু আমার সালাম বলবেন তাজ ভাইকে, ইনশাল্লাহ ভাই, ইনশাল্লাহ জানাইমু। আমার বাড়ির সামনে দিয়ে যাবেন একটু পরে। জি অয়, আমি তো হাজির বাজার পাড়ি আইছি ভাই, এখন বিয়ার বাজার, সরকার বাজার আমরা পৌঁছে গেছি। সরকার বাজার বাস স্ট্যান্ড আমরা কাছাকাছি। তো শুধুমাত্র লাইটর আলো এবং গাড়ি, যেহেতু সন্ধ্যা নামে, মানে শেষ মাথা সম্ভব নায়। অনেক, অনেক শত শত গাড়ি, শত শত গাড়ি। আসলে গাড়ির সংখ্যাটা কত নির্দিষ্ট করে বা ধারণা করা সম্ভব না, মানে শেষ কোনোভাবেই দেখা যার না। আমরা এখন পর্যন্ত সন্ধ্যা হইছে না, এর পিছনে ট্রাক আছে, ট্রাকও অনেক মানুষ অবস্থান নিছে, কিন্তু ট্রাক এখন পর্যন্ত আমরার চউখো পড়ছে না, আমরা দেখার সুযোগ হইছে না। এই মুহূর্তে আমরা সরকার বাজার বাস স্ট্যান্ড পৌঁছে গেছি এবং সরকার বাজার বাস স্ট্যান্ড এখান কিন্তু শত শত মানুষ তাজুল ইসলাম তাজর এই বহরর অপেক্ষায়, এক নজর দেখার অপেক্ষায়। হাজার হাজার মানুষ, হাজার হাজার মানুষ। এই দেখেন। হাজার হাজার মানুষ সরকার বাজার আইয়াও কিন্তু মানুষর ব্যারিকেডে বন্দি তাজুল ইসলাম তাজ। শুধুমাত্র এক নজর দেখার লাগি, একবার হাত মিলানির লাগি তাজুল ইসলাম তাজ। এই দেখো, মানুষর যে একটা বাঁধভাঙা উল্লাস, যেটা প্রকাশ পার মানুষর মাঝে, মানুষর দীর্ঘ অপেক্ষার প্রতিফলন ঘটছে, দীর্ঘ অপেক্ষা শেষ হইছে এবং বাঁধভাঙা জোয়ার উঠছে মানুষর, মানুষর যে একটা উল্লাস, মানুষর যে একটা হাজার হাজার মানুষ কিন্তু সামনে, আমরা সামনে। আজান, আজান। এটা জাগা নাই, জাগা নাই, এটা জাগা নাই, জাগা নাই তো। উঠে উবাইতে পারলে ঠিক আছে। আমরা যদি ক্লিয়ার না পাই, তো সমস্যা, আমরা শেরপুর যাই, সময় আছে। দিন থাকতে, দিন থাকতে। আজান পর্যন্ত মসজিদ বাজারো। মসজিদের হাজার হাজার মানুষর ব্যারিকেডো কিন্তু আটকা পড়ছইন তাজুল ইসলাম তাজ। মৌলভীবাজারর সরকার বাজার, সরকার বাজার হাজার হাজার মানুষ প্রতীক্ষাত যে এই তাজুল ইসলাম তাজর এবং সরকার বাজার আওয়ার সাথে সাথে মানুষর যে একটা বাঁধভাঙা উল্লাস দেখা যার, উচ্ছ্বাস মানুষর মধ্যে, স্লোগানে স্লোগানে মুখরিত। শুধুমাত্র একটাই যে আনারস, আনারসর প্রতিধ্বনি উঠের সরকার বাজার। আমরা প্রতিটা বাজারো, যতটা বাজারো গেছি, সবটি বাজারো মানুষ তাজুল ইসলাম তাজরে আটকানি অইছে, আটকাইয়া মানুষর যে ভালোবাসার বহিঃপ্রকাশ যেটা আমরা দেখতাম পারলাম আজকে, মানুষর যে কতটা অপেক্ষাত আছলা মানুষ, দীর্ঘ অপেক্ষার পর আজকে। ওই অজিত ভাই, ওই অজিত ভাই। কে বলছে না, এ লামিয়ে গেছে। এই মুহূর্তে আমরা সরকার বাজার আছি, শেরপুরের উদ্দেশ্যে রওনা। তো সরকার বাজার আইয়া সরকার বাজারের মানুষের ভালোবাসা, মানুষের আশা আকাঙ্ক্ষার প্রতীক এই আনারস, এই তাজুল ইসলাম তাজ, তারা তারা দেখা যায় রাস্তার দুই পাশে কিন্তু হাজার হাজার মানুষ। সরকার বাজার, সরকার বাজারের অনেক মানুষ, শত শত মানুষ অবস্থান নিচ্ছেন এবং হাত নাড়িয়ে তারা স্বাগতম জানাইরা তাজুল ইসলাম তাজরে। হয়তো একটা শঙ্কা তৈরি হয়েছে যে হয়তো এবারও নির্বাচন হইব কি না, হয়তো এবারও কোনো প্রতিদ্বন্দ্বী থাকতা নায়, যার কারণে বিনা ভোটে হয়তো এবারও চেয়ারম্যান নির্বাচিত হইবা, কিন্তু শেষ পর্যন্ত হাইকোর্টের আপিল বিভাগ তনে রায়ের পক্ষে পাওয়ার কারণে তাজুল ইসলাম তাজর পক্ষে রায় ঘোষণা এবং তার নির্বাচনের বৈধতা ঘোষণা করা হয়েছে, এবং বৈধ প্রার্থী হিসাবে আজকে ঘোষণা করা হয়েছে। যার কারণে আজকে মানুষের মনে একটা উল্লাস, বাঁধভাঙা একটা উল্লাস মানুষের মাঝে। মানুষ, শত শত মানুষ, মানুষ সরকার বাজার তাজুল ইসলাম তাজর যে ভালোবাসা দেইরা এবং নেইরা। শ্রোতা, রাস্তার দুই পাশেই কিন্তু হাজার হাজার মানুষ রাস্তার দুই পাশে। লাগি হাহাকার করে। গাড়িগুলি সব বন্ধ। আনুমানিক 5-7,000 গাড়ি বন্ধ। সরকার বাজার তনে কিন্তু কোনোভাবেই জনতার মাঝখান তনে তাজুল ইসলাম তাজ বারইয়া যাওয়া সম্ভব না। এখানে মানুষর ব্যারিকেড তৈরি অইছে তাজুল ইসলাম তাজরে এক নজর দেখার লাগি এবং তাজুল ইসলাম তাজরে স্বাগতম জানানির লাগি। হাজার হাজার মানুষ সরকার বাজার ঘিরাও দিছইন। আপনারা দেখতা পাররা এই সামনের গাড়ি কিন্তু তাজুল ইসলাম তাজ এবং তাজুল ইসলাম তাজর গাড়ি ঘিরাও করিয়া সাধারণ মানুষে শুধুমাত্র একবার আত মিলানির লাগি বা আত নাড়িয়া শুভেচ্ছা জানানির লাগি, স্বাগতম জানানির লাগি মানুষ, হাজার হাজার মানুষ, হাজার হাজার মানুষ রাস্তার দুই পাশে দেখউক্কা কত মানুষ, মানুষ, মানুষ আর মানুষ, শুধুই মানুষ। তো যেই দিকে যাওয়া যায়, তাজুল ইসলাম তাজের যে মানুষের যে একটা দীর্ঘ প্রতীক্ষার প্রতিফলন ঘটার পরে যখন সময় হঠাৎ করিয়া মানুষের চাওয়া পাওয়া পূর্ণতা পায়, তখন মানুষের আবেগ ধরিয়া রাখা হয়তো সম্ভব হয় না। যার প্রমাণ আজকের এই তাজুল ইসলাম তাজের যে আজকের মনোনয়ন বৈধতা পাওয়ার পরে যে একটা অবস্থা আমরা দেখলাম, কোনো প্রস্তুতি ছাড়া তাৎক্ষণিকভাবে এই যে বিশাল শোডাউন, তা মানুষের যখন সময় প্রকাশ হইছে, এটার সাথে সাথে মানুষ আইয়া ভিড় জমাইছে মোটরসাইকেল, গাড়ি নিয়া, এবং সবর দাবি আছিল যাতে একটা শোডাউন করা হয়, সবে যাতে জানে মৌলভীবাজার উপজেলাবাসী যে তাজুল ইসলাম তাজ নির্বাচন তনে হরছইন না। আগামী 21 তারিখ মানুষের ভোট দেওয়ার সুযোগ আছে তাজুল ইসলাম তাজরে। সরকার বাজার বাস স্ট্যান্ড আমরা আছি, সরকার বাজার। মানুষের মিছিল কিন্তু সরকার বাজারের মানুষের মিছিল এখন পর্যন্ত তাজুল ইসলাম তাজ গাড়ির সামনে কিন্তু তারা ঘিরাও করিয়া রাখছেন এবং স্লোগানে স্লোগানে মুখরিত করিয়া রাখছেন, আনারস আনারস স্লোগানে মুখরিত। তাজুল ইসলাম তাজ যে মানুষের যে একটা ভালোবাসা বা মানুষের যে একটা আবেগর জায়গা, এটা কিন্তু প্রমাণ পাইছে আজকে। তা মৌলভীবাজার উপজেলাবাসী কতটা তাজুল ইসলাম তাজরে মায়া করেন বা মানুষের যে কতটা ভালোবাসা তান প্রতি আছে, এটার বহিঃপ্রকাশ দেখউক্কা। এই যে সরকার বাজার দীর্ঘক্ষণ অপেক্ষার পর এখনো কিন্তু একটা মিছিল নিয়ে তারা গাড়ির সামনে আছে। একটা মিছিল নিয়ে তারা কোনোভাবেই ছাড়তে রাজি নাই। তাজুল ইসলাম তাজ যেহেতু শেরপুর যাইব এই বহরটা, এই কারণে তারারে সরানি অইছে এবং শেরপুরের উদ্দেশ্যে আবারও রওনা আমরা। এখন কিন্তু আমরা গন্তব্য শেরপুর, শেরপুর মুক্তিযোদ্ধা চত্বর প্রদক্ষিণ করা হইব। আমরা এখন শেরপুরের উদ্দেশ্যে রওনা।